Hello friends, welcome back to our channel. ఈరోజు మనం బెలూమ్ కేవ్స్ థర్డ్ పార్ట్ చూసుకున్నామండి. యాక్చువల్గా మన కొంచెం డిలే అయింది థర్డ్ పార్ట్ అప్లోడ్ చేయడానికి. మనం ఫస్ట్ పార్ట్ సెకండ్ పార్ట్ చూసుకున్నాం కదండి. థర్డ్ పార్ట్ ఆ రెండింటికంటే బాగుంటుంది. ఇంకా దాంతోపాటు మీరు ఇంకా ఫస్ట్ పార్ట్ సెకండ్ పార్ట్ ఎవరైనా మిస్ అయి ఉంటే అది ఈ వీడియో డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అవి కూడా చూడండి ఒకసారి. రండి వీడియోలోకి వెళ్దాం రండి. ఇందాక అక్కడ పాతాళంగా చూసుకున్నాం కదా, నెక్స్ట్ మాయా మందిరంకి వెళ్తాం. మాయా మందిరంకి ఇట్లాగే వెళ్ళాలి, ఇదే దారి మాయా మందిరంకి. ఇక్కడ కూడా ఒక ఎయిర్ వెంట్ ఉంది. ఓహో, బయట నుండి డైరెక్ట్గా ఎయిర్ వెంట్ ఇది. కూలర్స్ ద్వారా మనకి ఎయిర్ పంపిస్తున్నారు ఇక్కడికి. ఈ మాయా మందిరం దారిలో వస్తూ ఉంటే ఇక్కడ మరి ఇంకో రెండు ఉన్నాయండి, కోటి లింగాలు ప్లస్ మాయా మందిరం. ఇదిగోండి, ఇది కోటిలింగాలకు వెళ్ళే దారి ఇది. నెక్స్ట్ ఇది మాయా మందిరంకి వెళ్ళే దారి ఇది. ఫస్ట్ మనం కోటిలింగాలకు వెళ్దాం. కోటిలింగాలకు వెళ్ళి అక్కడ నుండి మాయా మందిరంకి వెళ్దాం. ఒకసారి రండి. మనం కోటిలింగాల దగ్గర ఉన్నాం. ప్రతి చోట ఎయిర్ వెంట్స్ ఉన్నాయండి. ఇదిగోండి ఎయిర్ వెంట్, ఇక్కడ ఒక ఎయిర్ వెంట్, ప్రతి చోట ఉన్న ఎయిర్ వెంట్. ఆహా, ఈ ఎయిర్ వెంట్స్ లేకపోతే మన పరిస్థితి అంతే ఇక్కడ. అసలు ఇంకా కంప్లీట్గా ఇంకా ఏదో స్విమ్మింగ్ పూల్లో స్విమ్మింగ్ చేసినట్టే. రండి వెళ్దాం, ఒకసారి చూసుకోండి. అదిగోండి ఇక్కడ కూడా అవి ఫామ్ అయ్యాయి చూడండి. వాటర్లో సాల్స్ అన్నీ కూడా ఏదో ఊడల్లాగా ఫామ్ అయ్యాయి మొత్తం. ఇదిగోండి, ఇక్కడ కూడా చాలా తక్కువ హైట్. మనం చాలా జాగ్రత్తగా చూసుకొని ముందడుగు వేయాలి. అయితే కోటిలింగాల దగ్గర ఉన్నాము. కోటిలింగాలు నిజంగా బెస్ట్ ఎక్స్పీరియన్స్ అండి, నిజంగా బెస్ట్ ఎక్స్పీరియన్స్. చూడండి, అబ్బా మై గాడ్, మీ కెమెరాలో ఈ వీడియోలో ఎలా కనిపిస్తుందో నాకు తెలియదు, కానీ రియల్గా అసలు చూడండి, ఒకసారి చూడండి. ఓ మై గాడ్, ఆ స్ట్రక్చర్స్ చూడండి అసలు ఎలా ఫామ్ అయ్యి చూడండి. న్యాచురల్గా ఏదో నిజంగా చూడాల్సిన ప్లేస్ అండి నిజంగా ఇది. చూడండి, ఎక్కడ చూసినా మనకి అట్లాగే కనిపిస్తున్నాయి. ఇంకా ఇక్కడికి వెళ్దాం, ఇక్కడ పైకి వెళ్ళడానికి ఉంది. జాగ్రత్త రమ్మ. కనిపిస్తున్నాయి అన్ని లింగాల్లాగా మొత్తం కనిపిస్తున్నాయి ఇక్కడ. మొత్తం చూడండి, మనకి ఏదో శివలింగాల్లాగే కనిపిస్తున్నాయి. అందుకని ఈ ప్లేస్కి కోటిలింగాలని నేమ్ పెట్టారండి. ఇక్కడ మొత్తం ఎక్కడ చూసినా మనకి అట్లాగే కనిపిస్తున్నాయి చూడండి. స్ట్రక్చర్స్ అన్ని ఏదో లింగాల్లాగానే కనిపిస్తున్నాయి, అందుకే దీన్ని కోటిలింగాలు అంటారు. నెక్స్ట్ మనం మాయా మందిరంకి వెళ్ళాలి, రండి వెళ్దాం.
కోటి లింగాలు చూసుకున్నాం కదండి. ఇప్పుడు మాయామందిరికి వెళ్తున్నాం. మాయామందిరం దారి ఇదే, ఇక్కడే ఉంటుంది చూసాం. నాకు తెలిసి ఇదే ఫైనల్ లాస్ట్ అనుకుంటా, లాస్ట్ వన్. చూద్దాం ఒకసారి ఏమేంటుంది, ఎట్లా ఉంటుందో. మాయామందిరం దగ్గరకు వచ్చామండి. ఈ మాయామందిరం ఎట్లా ఉంటుంది ఏంటంటే చూద్దాం. ఇక్కడ చాలా హైట్ తక్కువ ఉంది, తల ఉంచుకొని వెళ్ళాలి, లేదంటే తలకు దెబ్బ తగులుతుంది గ్యారంటీగా. బురద ఉంది లైట్గా ఇక్కడంతా బురద ఉంది, స్టిక్కీగా ఉందంతా, చెప్పులు అతుక్కుపోతున్నాయి నడుస్తుంటే మేము. మరి మాయామందిరం అంటే ఆ మాత్రం ఉండాలి కదా, లేకపోతే ఎట్లా ఉంటుంది. చిన్ని కిందకి చూసుకుంటామ్మా. మాయామందిరంకి వచ్చాను. నిజంగా మాయమాయగానే ఉంది ఇక్కడ. ఇది మాయామందిరం. ఇది డైరెక్ట్ బయటికి చూడండి, ఒకసారి బయటికి చూడండి. పైకి వెళ్ళిపోతుంది మనం ఈ కేవ్స్ పైన. చూడండి మాయామందిరం చూడండి. ఇక్కడ మాయామందిరం కూడా చూసుకున్నామండి. ఇంకా అన్నీ క్లోజ్ అయిపోయినట్టే, ఇంకా మనం బయటికి వెళ్ళడమే అనుకుంటాను. ఇంకా నేను ఒకసారి చూస్తాను, ఇంకా ఏమైనా మిస్ అయింటే చూపిస్తాను. లేదా నాకు తెలిసి అన్నీ కవర్ అయిపోయాయి అనిపిస్తుంది. ఇంక మనం ఎటు నుండి వెళ్ళినా అక్కడికే వస్తున్నాము. బయటికి వెళ్తున్నాం మనం, ఇక్కడ ఈ కేవ్స్ నుండి బయటికి వెళ్ళిపోతున్నాం అండి. కానీ బెస్ట్ ఎక్స్పీరియన్స్ అండి, నిజంగా ఇది నిజంగా బెస్ట్ ఎక్స్పీరియన్స్ అండి. ప్రతి ఒక్కరు వచ్చి ఎంజాయ్ చేయాల్సింది ఈ కేవ్స్ని. ఇట్లా వీడియోలో ఫోన్లో చూస్తే కుదరదు, కానీ దగ్గరున్న వాళ్ళు కంపల్సరీ వచ్చి ఒకసారి విజిట్ చేసి వెళ్ళండి. ఇక్కడ బాగా ఎక్స్పీరియన్స్ చేసిపోతారు అంతే. చాలా బెస్ట్ ఎక్స్పీరియన్స్. ఇందాక ఇవి సెకండ్ లార్జెస్ట్ కేవ్స్ ఇన్ ఇండియా అని చెప్పాను కదండి. ఫస్ట్ ఇవి వచ్చేసి మేఘాలయలో ఉన్నాయి. ఇది 3.2 కిలోమీటర్స్ అంటే అవి ఏకంగా 34 కిలోమీటర్స్ రేంజ్లో స్ప్రెడ్ అయ్యండి. అవి చూసుకోండి ఏ రేంజ్లో ఉంటాయి అవి. కానీ ఈ కేవ్స్ కూడా ఏ మాత్రం తక్కువ లేదండి, భయంకరంగా ఉన్నాయి. అసలు మామూలుగా ఎంజాయ్ చేయాలి వస్తే ఇక్కడికి. అసలు అడ్వెంచర్, నిజంగా అడ్వెంచర్ అండి. అసలు వచ్చినందుకు నేనైతే ఫుల్లీ హ్యాపీ, 100కి 200% హ్యాపీ అండి. రండి ఒకసారి వచ్చి వెళ్ళండి, అందరూ వచ్చి విజిట్ చేయండి. మనం ఇప్పుడు మెడిటేషన్ హాల్కి వెళ్తున్నాం అండి. ఇది మెడిటేషన్ హాల్ అంట. ఒకసారి ఇదంతా మెడిటేషన్ హాల్ అంట. ఓహో ఓకే, సూపర్ ఉంది. మెడిటేషన్ హాల్ అంటే ఇక్కడ ఇంతకుముందు కొన్ని సంవత్సరాల క్రితం ఇక్కడ బుద్ధిస్ట్ అండ్ జైనిజంకి సంబంధించిన వాళ్ళు ఇక్కడ ఉండేవాళ్ళని తెలిసింది. బహుశా వాళ్ళు ఇక్కడ మెడిటేషన్ చేసుకునేవాళ్ళు, అందుకనే మెడిటేషన్ రూమ్ అని చెప్పి దీనికి ఒక పేరు వచ్చింది. బుద్ధిస్టులు జైనిస్టులు ఇక్కడ మెడిటేషన్ చేసుకునేవాళ్ళు. కొన్ని సంవత్సరాల కిందట వాళ్ళు ఇక్కడ నివసించేవాళ్ళంటండి. వాళ్ళకి సంబంధించిన కొన్ని ఆనవాళ్ళు కూడా మన అనంతపూర్ వాళ్ళ అదేమంటారు మ్యూజియంలో ఉన్నాయంట. ఇక్కడ దొరికిన వస్తువులన్నీ. అది యాక్చువల్లీ మెడిటేషన్ హాల్కి దారి ఇది. చూడండి ఎట్లా వచ్చాము. సో కిందకి కంప్లీట్గా కిందకి బెండ్ అవ్వాలి. ఇదండి మన బెలూమ్ కేవ్స్కి సంబంధించిన వ్యూస్ అంతా చెక్ చేసుకున్నాం. చాలా బాగుంది అసలు, నిజంగా నేనైతే చాలా ఎంజాయ్ చేశాను. నాతో పాటు ఇంకా కొంతమంది వచ్చారు, ఫ్రెండ్స్ వచ్చాము. ఫ్రెండ్స్ మా మామ వాళ్ళు కూడా వచ్చారు, అంతా కలిసి వచ్చాము అనమాట. ఇక్కడైతే మేము కంప్లీట్గా ఎంజాయ్ చేసాము. సూపర్ ఉంది అసలు, నిజంగా వీలైతే ఇంకోసారి కూడా రావాలనిపిస్తుంది.
నిజంగా ఇదైతే డెఫినెట్గా మనం చూడాల్సిన ప్లేస్ అండి ఇది. రండి, నేనైతే సజెస్ట్ చేస్తాను అందరికీ వచ్చి విజిట్ చేయాలని చెప్పి. కాకపోతే కొంచెం బ్రీతింగ్ ఇష్యూస్ ఉన్న వాళ్ళు రాకపోవడమే మంచిది, ఎందుకంటే ఇక్కడ కొంచెం అక్కడక్కడ కొన్ని ప్లేసుల్లో కొంచెం బ్రీతింగ్ హెవీ అవుతుంది మనకి, కొంచెం బ్రీత్ అంతగా అందదు. మరీ అంత పెద్ద ఇష్యూ ఏం కాదు, కాకపోతే బ్రీతింగ్ ఇష్యూస్ ఉన్న వాళ్ళు రాకపోవడమే మంచిది అన్నమాట. ఇక్కడ మనకి అక్కడక్కడ ఈ ఎయిర్ వెంట్స్ కూడా ఉన్నాయి, కూల్ ఎయిర్ వెంట్స్. అయినప్పటికీ ఆ కూల్ ఎయిర్ వెంట్స్ ఉన్నప్పటికీ మనం చూడండి నా సిచ్యువేషన్ ఎట్లా ఉందో. కానీ బెస్ట్ ఎక్స్పీరియన్స్ అండి నిజంగా. అసలు ఇది చెప్పలేను, నిజంగా అంత మంచి ఎక్స్పీరియన్స్, ఒక అడ్వెంచర్ అనుకోవాలి. నిజంగా భలే ఉంది. ఫైనల్గా బయటికి అయితే వచ్చేసాము. ఫైనల్గా బయటకు వచ్చేసాం మనం.